అయిపోతుంది. లేదు అంటే ఈ బ్యాగ్స్ ని యూస్ చేస్తాం, ఇవి కూడా 3 to 4 డేస్ కి నార్మల్ అయిపోతాయి. దీనివల్ల ఇంకొక ప్రాబ్లం ఏంటంటే బేస్ అంతా గట్టిగా అయిపోతుంది. దీనికోసమే నేను ఈ వెజిటబుల్ ఆర్గనైజర్ ని ఆర్డర్ చేశాను. ఈ ఆర్గనైజర్ లో 3 బాక్సెస్ ఉంటాయి. దీనిలో వెజిటబుల్స్ అన్ని కూడా ఈజీగా ఆర్గనైజ్ చేసుకోవచ్చు. అండ్ వీటిలో మీకు ఏం కావాలన్నా సరే కన్ఫ్యూజన్ లేకుండా ఈజీగా తీసుకోవచ్చు. అండ్ దీనిలో బెస్ట్ పార్ట్ ఏంటంటే ఎన్ని డేస్ అయినా సరే వెజిటబుల్ బాస్కెట్ చాలా క్లీన్ గా ఉంటుంది. అండ్ అలాగే ఈ బాక్సెస్ లో మీరు రెగ్యులర్ గా యూజ్ చేసే ఐటమ్స్ ని ఈజీగా ఆర్గనైజ్ చేసుకోవచ్చు.